సృష్టిస్తోంది. రాత్రి నుంచి ఈదురుగాలులకు, భారీ వర్షాలకు విద్యుత్ స్తంభాలు, భారీ వృక్షాలు నేలకొరిగాయి. నరసాపురం మండలం చిన్నలంక వద్ద నల్లి క్రీక్ వంతెన కూలిపోయింది. వరదల్లో చిక్కుకున్న బాధితులను ఎన్డీఆర్ఎఫ్ సిబ్బంది రక్షించారు. నరసాపురం, భీమవరం, ఏలూరు, జంగారెడ్డిగూడెం, తాడేపల్లిగూడెంలో ఈదురుగాలులతో కూడిన భారీ వర్షానికి విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. పునరావాసాల్లోనే వరద బాధితులు సేద తీరుతున్నారు. పశ్చిమ గోదావరి జిల్లాలో 44, ఏలూరు జిల్లాలో 54 పునరావాస కేంద్రాలను ఏర్పాటు చేశారు. ఉమ్మడి జిల్లా వ్యాప్తంగా ఆక్వా, వరి పంటలకు ఎనలేని నష్టం సంభవించింది. అటు ఏలూరు జిల్లా ఏజెన్సీ ప్రాంతంలో వాగులు, వంకులు పొంగి పొర్లుతుండటంతో అధికారులు అప్రమత్తమై ముందస్తు చర్యలు చేపట్టారు. పల్నాడు జిల్లా చిలుకూరుపేటలో ఎడతెరిపిలేని వర్షాలు పడుతున్నాయి. దీంతో నాదెండ్ల మండలం అమీనా సాహెబ్ పాలెంలో వాగు పొంగి ప్రవహిస్తుండటంతో అధికారులు అప్రమత్తమయ్యారు. గ్రామంలోని కేంద్రీయ విశ్వవిద్యాలయం వెనుక వాగు పక్కన నివసిస్తున్న 8 కుటుంబాలను సురక్షిత ప్రాంతాలకు తరలించారు. భారీ వర్షాలు లేదా వాగులో వరద ప్రవాహం పెరిగే అవకాశం ఉన్న నేపథ్యంలో ప్రజలు అప్రమత్తంగా ఉండాలని సూచించారు. ముందస్తు చర్యల్లో భాగంగా ప్రజలను సురక్షిత ప్రాంతాలకు తరలిస్తున్నట్లు తహసీల్దార్ తెలిపారు.